สวัสดีค่ะ พี่น้องเพื่อนๆ พี่ๆ น้องๆ บ้านพยุงวงศ์ยินดีต้อนรับค่ะ บ้านพยุงวงศ์โดยป้าดมค่ะพี่น้อง มื้อนี้ป้าดมพาพี่น้องมาชมว่านนางคุ้มค่ะพี่น้อง เป็นต้นไม้มงคลค่ะ ปลูกไว้ในบ้าน เพื่อความสวยงาม หรือมีชื่ออีกอย่างหนึ่งว่า ว่านผู้เฒ่าเฝ้าบ้านค่ะ หรืออีกชื่อหนึ่งว่าว่านนกคุ้มค่ะพี่น้อง แล้วแต่ผู้สิเอิ้นค่ะ เป็นพืชในกลุ่มว่านมีหัวใต้ดินค่ะพี่น้อง ขยายพันธุ์โดยการแยกหัว เป็นต้นไม้ที่ปลูกไว้ตั้งแต่หลายปีมาแล้วค่ะ เป็น 10 กว่าปีมา นี่ค่ะ ให้ความงาม นานๆ จะเป็นดอกเทื่อหนึ่งค่ะพี่น้อง แม้ถ้าบ่เป็นดอกก็มีแต่ใบก็งามค่ะ นี่ค่ะ กำลังเป็นดอก ป้าดมก็เลยอยากให้พี่น้องได้เบิ่งได้ชมนำความงามของดอก มีกลิ่นหอมค่ะ หอม มีความหอมอยู่ เป็นสีขาวนวล เกสรสีเหลือง นานๆ จะออกดอกให้ได้เห็นค่ะ นี่ค่ะ พี่น้องมาชมความงามเลยค่ะพี่น้อง ยิ่งดูยิ่งสวย แฮ่งเบิ่งแฮ่งงามค่ะ นานๆ จะออกดอกให้ได้เห็น มาเบิ่งมาชมเด้อค่ะพี่น้อง เบิ่งแล้วก็งามตาค่ะพี่น้อง ว่านนางคุ้ม ป้าดมนำมาให้พี่น้องได้เบิ่งได้ชมความงามนำกันค่ะ บ่เห็นแล้วก็ออนซอนความสวยความงาม ขอบคุณพี่น้องหลายๆ เด้อค่ะ ที่รับชม ขอบคุณพี่น้องที่ให้กำลังใจป้าดมตลอดมาค่ะ ขอบคุณกำลังใจทุกกำลังใจที่หยิบยื่นให้บ้านพยุงวงศ์ โอกาสหน้าพ้อกันใหม่ค่ะ ป้าดมจะนำสิ่งดีๆ สวยๆ งามๆ มาให้พี่น้องได้เบิ่งได้ชมนำกันค่ะพี่น้อง โอกาสนี้ขอให้พี่น้องโชคดีมีชัย มีความสุขความเจริญ ไปมาปลอดภัย สุขภาพแข็งแรงค่ะ พบกันใหม่ค่ะ โช โชคดีมีชัยนะคะ สวัสดีค่ะ เจอกันใหม่นะคะ